މަޖިލީސް އަދި އޮތީ ހަމަ ޕީޕީއެމް ޕީއެންސީގެ ހައެއްކަ ބޭފުޅުން އެ ތިއްބެވި. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ސަރުކާރު ކާމިޔާބު ކުރާ ފަރާތަކާއެކީގަ މަޖިލިސް މަސައްކަތް ކުރާނެ އިނގޭތޯ. ދެން އިދިކޮޅަށް އެ ހައެއްކަ މަސް ނޫނީ 4 ވަރަކަށް މަހު މަސައްކަތްކޮށްގެން ވަކި އެ ބޭފުޅުންނަށް ވާނެ ފައިދާއެއް ނެތެއް ނޫންތޯ. އަޅުގަނޑު ހުށަހަޅާ މަޖިލިސްއަށް އަޅުގަނޑު ހުށަހަޅާ ބަޖެޓު މިސާލަކަށް. އެ ބަޖެޓު ފާސް ނުކޮށް ހިފެހެއްޓީމަ ކޮންބަޔަކަށްތޯ ގެއްލުން ވަނީ؟ އެ ބޭފުޅުންނަކީ ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބި ބޭފުޅުން ދެއްތޯ؟ އަޅުގަނޑަށް މަސައްކަތް ކުރެވޭނެ އިދިކޮޅު ފިކުރުގެ ބޭފުޅުންނާ އެކީގަ އިނގޭތޯ. އަޅުގަނޑަކަށް މާބޮޑު މައްސަލައެއް ނޫން އެކީ. އަޅުގަނޑަށް އިނގޭ އެކަމުގަ ބައެއް ބޭފުޅުންގެ ހުންނާނެ ހިފެހެއްޓުންތަކެއް. އެކަމަކު އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ ގައުމު އިސްކުރާނީ. އަދި އަޅުގަނޑަށް ޔަގީން އެކަމުގަ ދީލާލާނެ ނޫނީ ފުރުސަތު ދެއްވާނެ ހަމަ މަޖިލިސްގެ ބޭފުޅުން. ކުރިއަށް ދެވޭނެ 4 ވަރަކަށް މަސް ދެއްތޯ. ދެން އެއާ އެކީގަ ދެން އަޅުގަނޑު މަޖިލީހަށް ހޮވާ ބޭފުޅުންނަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑުމެންގެ ފިކުރުގެ ބޭފުޅުން ނޫނީ އަޅުގަނޑު ގުޅިފައިވާ ކޯލިޝަންގެ ބޭފުޅުން ގިނަވާނެ ކަމަށް ބަލަނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ ސްމޫތްލީ ރީތިކޮށް ރައްޔިތުންނަށް ފުރިހަމަ ހިތްހަމަޖެހޭ ވެރިކަމެއް ކޮށްދެވޭނެ.